ก็ไม่เต็มนี่ก็ใส่ได้แล้วทำไมมันหล่นมาที่แรกสวัสดีท่านผู้ชมนะฮะวันนี้ก็อยู่กับผมเมโจเซนเดต้านะครับเดี๋ยวเรามาต่อกันที่พาร์ท2เลย EP 2บทคอนทินิวไม่รอช้านะเล่นเลยรอโหลดสักครู่นึงนะฮะอาจจะนานนิดหน่อยโอเค Heard anything about Dad, Russell? No. Radio silence since he got on the train. Damn it. Well, the good news is he's probably fine. How do you know that? Because they're taking him to Nova Prospect to torture him. That's the torture place. So they're hardly going to torture him before they get there.So he's fine, logically speaking. เดี๋ยวเหมือนจะลืมปุ่มนะว่าไอ้ปุ่มที่กดเป็นมือนี่ยังไงโอเคไม่ได้เล่นมาแค่ 2-3 วันลืมปุ่มเฉยเลยโอ้เหมือนจะมีแมงจีนูนอยู่last one เต็มเหรอกระเป๋าเต็มงั้นเอาอันนี้มาดีกว่าถ้าจะเพิ่มเลือดก็ต้องไปหาไอกล่องแมงจีนูนมายี่น่าเก็บจังก็ไม่เต็มนี่ก็ใส่ได้แล้วทำไมมันหล่นมาที่แรกเอ้ยตกใจหมดโอ้ให้ถ่ายสิหมดรวมหมดแม็กเลยเข้าไปไงเข้าไปไม่ได้โอ้ยแผ่นดิส That there is a floppy disk. We used to store information on them with magnets, if you can believe it. Specifically, 2 micrometers magnetic iron oxide, 3 micrometers barium ferrite, 1.2. Russell, how do you know all this? I'm reading it here on my computer. I downloaded the internet before the war. You downloaded the entire internet? Yeah, most of it. Nice. Yeah.Yeah, it is. เล่นจะตกใจตั้งแต่ต้นเกมเลยนะเสียบปุ๊บแล้วก็ดึงเลือดเราเต็มอยู่แล้วนะแล้วก็เติมไว้ไม่เสียหายมีอะไรให้เก็บไหมโอเคไม่มีไปต่อนี่คืออะไรอ่ะพัสดุ Are you seeing this possibly are you seeing floating garbage it looks likeIt's just cardboard. Right. I don't need it. Harmless. Yeah. Weird though. Can you hold it? Can't. Can't. What is that? What is this, Dad?แถวนี้คุ้นเคยนะเหมือนจะเป็นด่านที่เราแล่นเรือในภาค2อะเรือสะเทือนน้ำสะเทือนบกมาเดินลงไปได้เลยไหม
อเคไม่น่าเป็นอันตรายอะไรนะSomebody spent a lot of time on this. It looks like pictures of. อันนี้เหมือนจะเป็นบอสหรือเปล่าไม่แน่ใจนะ นี่เป็นสัญลักษณ์เกมโอเคไปต่อแล้วกันWhoa, more floating cardboard. ไม่ทำอะไรวะเหมือนเราจะต้องไปทางนี้แต่เราจะทำยังไงเดี๋ยวมันเหมือนจะมีสายสลิงลงมาปุ๊บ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 สายไฟปัสเซอร์อีกแล้วจิ้มสักปุ่มหนึ่งเล่นยังไงอ่ะอันเนี้ยมันต้องมีอะไรใบให้เราสิต้องมีคำใบมันเดินดูทีมนี่เนี่ยพวกนี้ปากคำใบเนี่ยแต่เราใช้อันไหนเดี๋ยวเราเริ่มจากอันนี้ก่อนแล้วกันซ้ายบนสุดกับแถวสามมันล่างสุดบนสุดกับแถวขวาล่างสุดไม่ใช่นี่หรือเปล่าแถว3วันที่3แถว2อันสุดท้ายมันวิ่งยังไงวิ่งไม่ได้อะแถวสามมันที่สามใช่ป่าววะแถวสองสุดท้ายก็ไม่ใช่สุดท้ายสามมันแรกเนี่ยโอ้ถูกด้วยนะฮะสรุปก็คือเราเปิดเอากระดาษออกมานะฮะแล้วมันก็จะบ่งก็คือคำตอบของเราเนี่ยโอ้โหส่งก็เป็นฮาร์ดไลท์ฮาร์ดไลท์นะมีพัซเซิลด้วยเย่เราได้ไปต่อ
มีไฟฉายด้วยเนี่ย You alright? What's wrong? I'm fine, Russell. What's up? I'm losing your signal. Hello. Alex? If you can still hear me, keep heading in the same direction and try to get above ground. Russell? Russell?ว้าวสวยโคตร This is weird Oh The Alex fans Yes You received my messages I did? Come Enter oh.เจ้าเดียงที่เอาผมเป็นจำนวนไปเสียบลูกชิ้นเลยเก็บเป็นคอลเลกชันเลย So what's a Vortigaunt doing? กินได้เหรอไอ้พวกอย่างเงี้ย Cooking Right but I mean in general กินอะไรแปลกๆ I'm sorry ขอจานหนึ่ง That's terrible and I hopeLook, I'm actually pretty busy looking for my father. The... Eli Vance. Yes. The Combine have him, and I really do need to get moving. The Combine, yes. Do not go yet. I must show you something. Look, I appreciate it. This way. I can't stick around. I... It is important. I know, I'm sure it is. The Alex Vance must go this way anyway.Okay. The Combine have other working.Like the Eli fan, the Alex fans will free them. I would help. I really would, but the Alex Vance is honestly very busy saving her dad. You will not save him. He is dead. What? Or he will be. Is or will be? It is a matter of perspective. But Alex Vance alone cannot prevent his.I... Look, thank you for everything, but I really have to go. And I'm sorry, but I really don't have time for riddles. No riddles. The Combine drilled here. I am severed from the Vortessens. I am alone in my head. I'm sorry. Look, if I can, if I run across your friends...I will see what I can do. You have saved my kin. I haven't. Then you will. Courage, Alex Vance. I don't know. I want to do it. I can't do it.Mission begins. Okay, bye bye. I will help the Alex Vance. Look to the northern star. Why?For guidance. Okay, thanks. Are you done helping? I am not. Here. Sustenance. I'll eat it later. Thanks for the help. ไม่จำเป็นนะ You will be welcome. ให้เรามาทำอะไรเราไม่กินนะไอ้ตัวเนี้ยเรากินไม่ได้
ยี่โหลดชัปเตอร์ต่อไปนะโอ้โหเจอพัซเซิลเข้าไปนี่ถึงกับหัวหมุนไปสักครู่นึงเลยI've got him on the train. He's on the move. You got to find Fairview Junction before they get there. I'm working on it. ใส่หมวกไว้ก่อนนะ Safety first. ใส่ไม่ได้นี่คืออะไรสว่านเจาะไม่ได้เฮ้ยสวัสดีเจ้าตัวเล็กแกมีอะไรอยู่ในท้องด้วยน่ะ So anything happen when you cut out? You're not gonna believe this, but I ran into a boy. What was he doing down there? Hiding. นะตกขึ้นมาแล้วตกขึ้นมาแล้ว What did he say? You never read the warning on? He said crazy warning. ต้องยิงท้องด้วยผมไม่แม่นผมไม่แม่นอื้ออุ้ยแตกเต็มหน้าเยอะเดี๋ยวเรายิงมันก่อนดีกว่าเข้าไปน่าจะยิงยากอีกทีนึงมาโดดมาอื้อโอเคน่าจะเหลือเยอะอยู่เราก็เต็มอีกอันนี้เก็บใส่กระเป๋าไม่ได้นะThe backpack only stone ammo and listen อ๋อโอเคไม่เป็นไรนะถือไปก็ได้ไม่ได้สิ้นGive me a head crab to eat. Oh, great! What did it taste like? Tell me how you... Russell. I didn't eat it. Right. Of course you didn't. Now that's the right decision. Oh, that zombie has a shotgun. ไหน? Oh, zombie มี shotgun. ข้าขอ shotgun ของเจ้าแล้วกัน. เอามา. เอามาสิ. ไม่ให้เหรอ?อันนี้มันคือกระสุนช็อตกันนี่เอามาเฮ้ยไม่เกี่ยวนะไม่ได้โอเคเราต้องลงไปข้างล่างสองมือแล้วมือเดียวไม่ไหวโอ้นี่มันมีไอ้นี่ขั้นอยู่โถเอ้ยฮัลโหล Do you hear that? Yeah. Let's get this shotgun and get out of here. ไม่เอาช็อตกันมาเดี๋ยวมึงเอ้ยมันเอาอย่างไรอะเฮ้ยเราจะกันยังไงวะเดี๋ยว
เอ้ยมันอ๋อมันต้องขั้นอะไรไว้เอาหลุดมืออีกล็อกละกูล็อกละเอ้ยแล้วมันใช้ยากเหรอวะมันจับไม่ได้โอเคได้แล้วมานี่เลยมึงให้กูใช่ไหมเอามานี่เย้ได้แล้วใส่กระสุนยังไงวะมาขโมยถนัดปืนนี้เดี๋ยว sorry กูปืนสั้นอย่าโถเอ้ยไม่ใช้ไม่คล่องลูกซองซ้อมเหมือนนะก็คือยิงโอเคหมด Last four shells อ๋อใส่ช่องเดียวนะโอเคโถไว้วุ่นวายอยู่กับไอ้นี่ตั้งนานนะไปฟาร์มของมันมีของให้ฟาร์มไหมเอ้สวัสดีเจ้าตัวน้อยไอ้ล้อจักรยานนี่ก็จับยากข้างในตัวมันมีของไหมไม่มีอะไรเลยดูเลยโอ้นี่ไงมาทางนี้โอ้โหเดินโง่ตั้งนานโดนหลอกอุ้ยAutomatics เอ้าแม็กหมดเหรอแล้วทำไมตอนเก็บไม่ได้กระสุนหมดเดี๋ยวกระสุนหมดขอไม่แม่นอุ้ยยังไม่ตายอีกเหรอฮะไอ้เป่งกุจีโอเคกระสุนหมดก็มีกระสุนนี่ทำไงเนี่ย
ม่นๆกดแม่นๆตายไหมตายไหมตายกระสุนไม่มีด้วยโอ้มันไงเดินด่วนเพื่อมีอะไรเก็บเก็บไม่ได้ยะใช่อันนี้ไม่ใช่โอเคไม่มีแล้วโอ้สนุกซองI think you're right. โอ้โหก็ปาขวดใส่เลยตายไหมตายต้องไปหาไฟฉายนะตรงนี้อุ้ยอือว้าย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 ดุ้งกับฉันโอ้โหมีตัวหลอกเลยเดี๋ยวเราต้องไล่ตามสายไฟก่อนใต้พื้นไม่มีข้อต่อเลยเว้ยข้างล่างไปไหนได้ข้างล่างน่าจะไปฟาร์มของนะเดี๋ยวไปฟาร์มของก่อนเอ้าทำไมเปิดไม่ได้ต้องมีกุญแจหรือเปล่าตั้งเลยขอเต็มๆเนี่ยแหละเปล่าไหมมันจะมีตัวอะไรเด่นดิ้นได้อยู่ไล่จากนู่นดึงได้เลยไหมเนี่ยไม่ได้สองพอชั้นเหลือ Ooh it is dark everything all right nope I'm good
โหสุดทุกซองเยอะขนาดนี้ว่าต้องมีเซอร์ไพรส์นะงั้นฟาร์มก่อนแล้วกันมากระสุนเยอะๆอย่างนี้ใช่เลยหมดยังไม่มีละโอเคเอาละ3 2 1Attach Fun Light to Gravity Globe Oh, thank God ไอ้บัดดี้ไอ้เบงมุมโดดมาโดดมาโดดมาดิโดดมาดิโดดมาดิจับมาฮัลโหลคัมออนคัมออนคัมออนโดดมา3 2 1โดดโดดมาอุ้ยตกใจตกใจซอมบี้ไหนอยู่ไหนโดดมาอื้ออื้อว่าแต่เราจะขึ้นยังไง It's really dark. Russ? Yeah? Can you just talk? About what? About anything. Literally anything. Well, I think that given our situation, your irrational fear of the dark is actually quite appropriate. You know, I can give you easily 100% terrified. Okay, that was my fault. I'll be more specific next time. Big fan of this flashlight.And it, not unlike yourself, is also sensitive to the dark. Oh yeah? Meaning it should go on automatically when the lights go out. Oh, thanks. บอดี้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 มาเงียบๆไอ้เมงกุจิจะโดนทางระเบิดออกไปวะอ่ะI'm okay. It was on your face and it, it was disgusting. ลืมดึงสไลด์นะเมื่อกี้ว่าปืนทำไมยิงไม่ออกโดนไปครึ่งหัวใจ All right, Russ. Really need you to talk again. Absolutely. Be specific. Before.What was life like before the Combine? Ah, excellent. Alex, have you ever heard of a club sandwich? Nope, not once. Right. To make a club sandwich, you need to start with bread. Not from a bread line, from a bakery across the street, baked that day. Okay? You add tomatoes, lettuce, not vegetable paste, fresh. Then you add bacon. That's from an animal we used to call the pig. Toast the bread, all that inside. You guys had all that?That's insane. It is. And I'm not done. Then you add a second sandwich on top of the first one. You put ham in it, also from a pig, and turkey from an animal we used to call the turkey, and more tomato, more lettuce, and a bunch of other things I'm forgetting. It was 6 inches tall and weighed a pound and had a dozen ingredients from 5 different continents. It was the most impossible food item you could imagine in any age before ours. Wow. I know, right? That is...Wow. Thanks, Russ. You're welcome, Alex.
ยังมีอะไรค้างอยู่ไหมเหมือนมีอะไรอยู่อุ้ยเอาไอ้กุจีก่อนแล้วกันมันมีอะไรวิ่งอยู่บนพื้นดินเลยตายไหมตายไหมสมมติโอ้ครับไลน์ไม่ใช่เกมบูนะแม่งเกมสยองขวัญก็ชัดเลยอย่างมืดอ่ะชักกระสุนออกเฉยเลยไม่มีอะไรให้ฟาร์มแล้วใช่ไหมโอเคโอ้แย่แย่แย่ให้กลัวความมืดนี่น่าจะประสาทกินนะไอ้แมกกาซีนนี่เก็บยากเก็บเย็นมากเลยไม่เต็มนะทำไมใส่ไม่ได้ไม่รู้ช่างมันไม่เลยนะครับก็เดี๋ยวผมขอจบEP 2เอาไว้เพียงเท่านี้นะโอ้โหเจอความมืดไปนี้กดดันมากเลยนะฮะเดี๋ยวเรามาต่อ EP 3นะฮะโอเคไปเจอใหม่นะฮะเดี๋ยวฝาก channel ของผมไว้ด้วยนะลืมเลยฮะ EP แรกไม่ได้ฝาก channel นะยังไง EP นี้ผมก็ขอฝาก channel ไว้นะกดไลค์กด Subscribe กดกระดิ่งให้ด้วยนะครับโอเคผมครับบ๊ายบายอยู่ทางไหนวะโอเคบ๊ายบาย